기억의 자리에서 맴도는 마음은 세월의 파문이다. 시간도 흐르고 추억도 지나가고 나이도 겹쳤는데 늙지 않는 사랑이 물결로 일렁인다. 죽음도 기다리고 흔적조차 없지만 지워지지 않는 기억이 창문에 걸려 산다. 내 마음의 벽에 걸린 그림 하나 둘 내려놓고 눈물로 닦아 냈던 곳. 따스한 체온이 그대로 남아 쉰다. 선물인가 눈 감고 생각하면 작은 기쁨이 녹아들고 다시 살고픈 열망이 꽃으로 피어나네. 두고 간 사랑이 내 아들이 되고 내 마을이 되고 내 혼이 되었다. 그리운 눈빛 안에만 머물러 있을 당신을 나 또한 두고 가네요. 만들고ivel 그리운 눈빛